আমি শুনেছি সেদিন তুমি সোনাবালি তীর ধরে বহুদূর। আমি লাইভ আইছি। আসসালামু আলাইকুম সম্মানী ভাই এবং বইন, আশা করি হকল ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা দেখতা পাররা ইউকে সামার, আপাতত আমরা একটা সি সাইডো আছি। দেখতা পাররা প্রচুর মানুষ। আর বউত দিন অইগেছে মইন ভাই হাছা কথা মাতছইন না, আইজকু এখান হাছা কথা মাতমু। তো চলউক্কা, হাছা কথা অইলো গিয়া, ইউকে আইজকু 39 ডিগ্রি গরম মারের। আর এই গরমর যন্ত্রণায় মানুষ বারা আইছইন, দেখতা পাররা অটাল মানুষ। ঘুরি ঘুরি দেখাইমু আমি আপনারারে, লগে থাকবা। আর সকলরে যেরা ইউকে আছইন, সকলরে একটু হুঁশিয়ার করবার লাগি একটা জিনিস কইলাই, কেউ গুসা করবা না, নাইলে আমি রাগ করিলিমু। গরমর যন্ত্রণায় সবে জানালা উইন্ডোর খুল্লা রাখরা, চুরির অনেক ভয় আছে, চুরি অর, হুরুত্তারও নিরাপদ নাই। আপনারা হুশে থাকবা। বউত জন বউত খানো বেড়ানিত যাইরা, দরজা জানালা খুল্লা থইয়া। তো এই সব থাকি আমরা সবাই ইনশাল্লাহ বিরত থাকমু। তো আমার লগে থাকউক্কা, আস্তা এরিয়া আমি ঘুইরা দেখাইমু। আশা করি আপনারার লগে অনেক মজা করমু। কিন্তু রইদ প্রচুর বেশি, এর কারণে আমি কিচ্ছু দেখতা পাররাম না। আমার সাউন্ডটা ঠিক আছে নি? খালি দুইজন কেউর মায়ার ভাই এবং বইন দুইজন থাকো, খালি কইয়া দিলাইলে অইবো, আমার আর কিচ্ছু লাগতো নায়। বাকি গেছিন আমি একলাও গাইয়া উঠতা পারমু। ঠিক কইলাম নি? ওদকা অবস্থা খারাপ। আমরা ঘরর তাইনরে অনকু তুকাইতাম অইবো। গেছে বারও আমি আমরা ঘরর তাইনরে হারাইছলাম, ওলা একবার সি সাইডো আইয়া। আইজকুও আমি আমরা ঘরর তাইনরে হারাইলিছি। পয়লা অউ। গেছে বার তো আচ্ছা যাও বার করিলিছলাম, ইবার তো বুঝলাম না বার করতাম পারমু নি। ওকে, আমারে খালি শুধুমাত্র আপনারা কইবা কে কই থাকি দেখরা। আর আপনারা তো জানইন আমি কই আছি, আমি পানিতো যাইমু, গিয়া পানিত আইজকু আমি ওদকা একবারে হাফ প্যান্ট পিন্দে পিন্দে আইছি। বাট গেছে বারকুর স্যান্ডেল আমার লগে আইজও আছে। তো আমার মুখ না দেখাইয়া আমি দেখাই, বুঝছইন না নি, ইনো কিতা কিতা অর। আর কেউ মাইন্ড করবা না, কারণ অইলো ইউকে তো অলাউ জানইন না নি সি সাইডর অবস্থা, কেউ মাইন্ড করবা না, বুঝছইন না নি? নিজর বুল্লা সবে দেখউক্কা অবস্থাটা। ওকে, খালি আমারে লেখবা খালি কে কই থাকি দেখরা, আর কিচ্ছু লাগে না। খাইতাম তে বড় অইতাম, না না, গরম খাইতাম তে বড় অইতাম, আর ভিটামিন ডি পাইতাম। তে আমি পানিত যাইমু, বাট পানিত যাইবার আগে আমি একটু তুমার উপর উপর দেখাইয়া যাই। আমরার অনেক বাঙালি মানুষও আছইন। আচ্ছা, সাউন্ড কেউ আমারে কইবা নি ভাই অকল, প্লিজ, সাউন্ডটা ঠিক আছে নি? কারণ অইলো সাউন্ড যদি ঠিক না অয়, আমি কার লগে মাততাম কউক্কা চাইন ই বয়সো। আর আরেকটা অনুরোধ, বিশেষ করি আমরার যেরা রেগুলার ভিউয়ার, সব সময় সিলেট টু লন্ডন প্রথম থাকি এ পর্যন্ত আপনারা বালা পাইয়া এরপরে আমরারে সহযোগিতা কইরা এত বড় বানাইছইন, আপনারা সবার গেছে অনুরোধ, সবে শেয়ার করবা, শেয়ার করলে দেখতা পারবা। আবার আমি মনো কইরা দিলাই, আইজকুর ইউকে টেম্পারেচারটা অইলো গিয়া 39। আইজকু তারা নিউজও, বিবিসি বা বিভিন্ন বড় বড় যেতা আইটিভি, তা সবতাত মাতরা, রেডিওত মাতরা, যেনে আইজকু ইউকের রেকর্ড ব্রেক করা অইছে। 39 জুলাই মাসো এত গরম কুনুদিন পড়ছে না। ইনো আমরার প্রচুর এশিয়ান মানুষ আছইন, দেখতা পাররা, বাঙালি, বুঝছইন না নি, কালা দলা, বুঝছইন না নি, আমার লাখান কালা অনেক আছইন। ওকে, সো চলউক্কা আস্তে আস্তে আপনারার সামনেদি লইয়া যাই, দেখি কে কিতা কররা ই বয়সো। এটুক লড়তো পারে। সৌদি আরব থাকি লেখছইন আমার এক ভাইয়ে, শিপন ভাই, thank you. আপনারা যেরা সবসময় আমরারে কইয়া আইন, কে কই থাকি দেখরা, বালা লাগে অবশ্য। যেরা দেখরা অবশ্য লেখবা সবসময়, যেনে কে কই থাকি দেখরা। সাউন্ড ঠিক আছে নি? এবো কুনু ভাই এনতে ই বয়সো লেখছইন না আমারে, কেউর হায়া মায়া নাই নি? আমারে কইবা। ওকে, এক ভাইয়ে লেখছইন ই বয়সো, কই গেল? ওকে, সাউন্ড তো ঠিক আছে লেখছইন মনে এক ভাইয়ে। ধন্যবাদ আপনারে জানাইবার লাগি। আমি আস্তা ই এরিয়া ঘুইরা দেখাইমু। ওই আমরার একজন বাঙালি ভাই সাব, মাশাআল্লাহ। ও দোকা হুরুত্তায় খুব এনজয় কররা। হুরুত্তার লাগি বিশেষ করি মা বাপ ইনো পরিবার আওয়া। দেখতা পাররা ই হুরুত্তার স্কুল ছুটি অনকু ই বয়সো। তো সবউ বেড়ানিত আইছইন, আর লগে আমি আইছি। ওকে, আর কিতা? লাইভ। ওকে, এক ভাইয়ে কিতা লেখছইন আমি বুঝছি না। আমি আসলে স্ক্রিনটা দেখতা পাররাম না। আমরার ইকবাল ভাই লগে আছইন নি, জানাইবা একটু। আর সাউন্ডটা ঠিক আছে নি? আমরার কুনু অ্যাডমিন ভাই এনতে কইবা, কারণ অইলো আমি তো বুঝিয়া উঠতা পাররাম না। ভিউয়ার অকলতে কুনু বালা ঢং কইরা কইন ঠিক আছে, বাদে দেখা যায় ঠিক নায়, ও ঠিক অইগেছে। ই বয়সো, বুঝছইন? তো দেখা যাউক, আমি কুনবায় কুনবায় ঘুরতে পারি, আপনারারে দেখাইও কাইয়া। আমি এখান থাকি একটা জিনিস আপনারারে দেখাই, খেয়াল করইন যেন, কে কে চাইরা আপাতত ক্যামেরা বায়। আমার আতে কাঁপে কেনে, বুড়ো অই গেলাম না কিতা বা? আসলে স্ট্যান্ড নাই, আমি ফোনটা, ক্যামেরাটা আতো রাখিয়া আমি আপনারারে দেখাইরাম। দেখতা পাররা আইজকু অটাল মানুষ, 39 গরম, টের পাইরা তো, লন্ডনর লাগি একটা রেকর্ড ব্রেক অই গেছে। এত গরম এই জুলাই মাসো ইউনাইটেড কিংডমো এর আগে কুনু বেলা অইছে না। আইজকু 39, তারার রেকর্ড ব্রেক করিলিছে। তো লগে থাকউক্কা আমার, বুঝছইন না নি? আর জানাইবা আমারে কে কই থাকি দেখরা ই বয়সো। একটুক হাতরাইরা কে কুনানো আমরা একটুক দেখিলাই। এরপরে যাইমু কে ঘুমাইরা, কে খাইরা, সকলতা দেখাইমু। অনেকজনে পিকনিক কররা, আপনারা দেখইন দুজন অনো, অউ মিলাদ শরীফো দেখউক্কা, তারা ফ্যামিলির সকলেও খানি উনি লইয়া আইছইন বালতি তুলতিত। আর হুরুত্তার তো আইজকু দিন দেখরা নি, আহা, কত সুন্দর হুরুত্তায় খেলাইরা, জোয়ানে বুড়ায় সবে। আমি এবো চিন্তাত আছি সাউন্ড ঠিক আছে নি, কারণ অইলো সাগরর পারো আপনারা জানইন ই বয়সো কত বাতাস থাকে, আর বাতাসর বাড়ি উড়ি হুনা যার নি আমারে একটুক জানাইবা, আপনারার সমস্যা করের নি বাতাসে। ওকে, আমার সুহেল হাসানে কইছইন সবতা ঠিক আছে। আহা, সুহেল হাসান ভাই আমরার অইলা গিয়া খুব আদরর একজন ভিউয়ার, তাইন যে সময়ও যেতা কইবা আশা করি হাছাউ কইবা। তো যাই হোক, সুহেল হাসান ভাইর আমি বিশ্বাস করিয়া আমি লাইভটা কন্টিনিউ করবার চেষ্টা করমু, সব, যত বইল দেখাইতাম পারি আপনারারে। আর অবশ্য পানিত লামমু, আর গেছে বার কুলান পানিত লামতা না, কারণ অইলো গেছে বার তো আপনারা দেখছইন না, আমার কাম লইলিছলো, মানে পানিয়ে কাম লইলিছলো। গেছে বার পানিত আমার ব্যাগ ট্যাগ পইরা সকলতা একবারে কিতা অই গেছলো। ওকে, ও সাইডে দি কিতা? ই সাইডে দি আসলে রইদে প্রবলেম করের দেখরা নি। আর যেরাও আছে, যেরার ভালা লাগরা, 1000 মানুষ আমার লগে আছইন, সবে অবশ্য শেয়ার করবা। আর যেরা আমার মুখ দেখছইন না, দেখিলাউক্কা, আইজকু আমি আইছি ইনো গোসল করবার লাগি। আর আশা করি আমরার বাংলাদেশি অনেকরে পাইমু, আমরার অনেক ভিউয়াররে পাইমু। তো আমরার লগে থাকবা, যারেও পাইমু মাতাইমু ই বয়সো। অউ দেখরাম এক ভাইরে দেখিলিছি, বুঝছইন না নি, মইন ভাইর লাল তকি আনছি। লাল তকি আনার কারণ অইলো গিয়া, আমরার ভিউয়ার অকল তো দূর থাকি টার্গেট করিলাইন যে ই তো লাগে, বুঝছইন না নি, কালাউদ্দিন মনো কয়। তো এর লাগি আমি কালা অইলেও লাল পিন্দি অউ কারণে, যাতে মানষে আমারে স্পট করতে পারে। আর এমনে বারা আইলে লাইভ ছাড়া আমি খুলিলাই, লাইভ বাদে তো ই লাল তকি খুলিলিমু, কেউ আমারে চিনতা নায়। তো আপনারা যেরা চিনইন, লগে থাকউক্কা, আর অবশ্য শেয়ার কইরা অন্যদেরকে দেখার সুযোগ করি দিবা। ওকে, আপনারা কে কে চাইন, বুঝছইন না নি, আমি পানিত লামতাম, একটু কমেন্ট কইরা জানাইবা একটু। ঠিক আছে, লেখছইন আমার দুলাল উদ্দিন ভাইয়ে। হ্যাঁ, হ্যাঁ, উদ্দিন ভাই, বুঝতে অইবা তো। All is best. এরপরে ভাইয়ে লেখছইন জগন্নাথপুর থাকি, মাশাআল্লাহ। আমরার বাংলাদেশ থাকি, আমরার সিলেট টু লন্ডন মানষে দেখইন নি, মাশাআল্লাহ। অউ দেখউক্কা ইনো বুরকা উরকা লইয়াও আফা অকলে দেখা যায় লামি গেছইন, মাশাআল্লাহ। ইখানো বুট উট সকলতা হায়ার করা যায়, দেখি কারে কারে দেখা যায় একটু জুম মারলে। অউ দেখউক্কা আমার লাখান মখটি দুইজন, আর কারে দেখা যায়, আহা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইতা কিতা বা? ও সুহেল হাসান ভাই, ইতা কিতা? ইয়া গজব ভাই, চাউক্কা কত মানুষ। ইয়া খাজা। খাইতাইতে বড় অইতায়। মানে, খাইতাইতে বড় অইতায় মানে অইলো গিয়া, আইজকু অইলো গিয়া তো গরম নানি। সবেউ ভিটামিন ডি পাইরা। কারণ অইলো ই দেশো দিনে রাইতে আস্তা বছরও থাকে ক্লাউডি, মানে আন্দাইর। এর লাগি ভিটামিনর অনেক সমস্যা ই দেশো। আইজকু এর লাগি সবে ভিটামিন খাইরা, শরীলো ভিটামিন হারাইরা। ওকে, চলউক্কা, আমি পানিত লামবার আগে আপনারারে আরো একটু ঘুইরা দেখাইলাই, একটু দূরই লক্ষ্য করউক্কা আপনারা, কত সমস্ত মানুষ ইনো আছইন। ও ভাই সাব, আমার তো আতে কাঁপে, আমি দেখরাম। সাউন্ড ঠিক আছে নি? আমারে কন্টিনিউ জানাইবা, আমরার কুনু অ্যাডমিন ভাইয়াইন্তে থাকলে। অ্যাডমিন ভাইয়াইন কেউ থাকলে প্লিজ আমারে জানাইবা সাউন্ড ঠিক আছে নি, কারণ অইলো সাগরর পারো বাতাসে খুব বেশি বাইরার। ইয়া মালিক, ই কিতা বা ভাইসাব অকল। ওকে, সুহেল হাসান ভাইয়ে কইছইন ঠিক আছে। যাই হোক, আমার সুহেল হাসান ভাইয়ে জানি না হাছা কইরা কি মিছা কইরা। ভাইসাব অকল আর কেউ কইও ঠিক আছে নি সাউন্ড? আমি যাইগি একটু পারেদি, কারণ অইলো দেখতাম অইবো কে কিতা আনছইন। আর আমরা বাঙালি কেউ পাইলে তো আমি কইমু যেনে খাবাউক্কা, বুঝছইন নি? তো খাইয়াও আইমুনে। ওকে, আমরার অনেক বাঙালি দেখতা পাররা, আসলে শরম করের তারারে দেখাইবার লাগি। কারণ অইলো সেলওয়ার কামিজ সকলতা লইয়া লামি গেছইন, ভিজিয়া শেষ, অনকু ঘরো যাইতা কিলা। ওকে। এবলা একটু আমার মুখ দেখাই, কারণ অইলো আমার মুখ না দেখাইলে তো বুঝছইন না নি, সব লাইভো থাকতা নায়। কারণ অইলো আমার বেরবেরি হুনবার লাগি অনো উবাই থাকইন। এই দুনিয়াত দেখইন জানু যতজনে আজকাল লাইভ করইন, যেতায় উল্টা পাল্টা বেরবেরি আন্দু করে, বেকামা মাত মাতে আইয়া গালাগালি করে, এরার লাইভো প্রচুর মানুষ থাকইন। তো আমার গেছে কুনু সময় অলাউ মনো অয়, বুঝছইন, আমি মনো কয়, বউত জনে কইন লাইভো আইন না, আর লাইভো আইলে কইবা মইন ভাইয়ে বেশি মাতইন, বুঝছইন নি? আচ্ছা, যাই হোক, আমার বেরবেরি কাম নাই হুনবার, আপনারা দেখউক্কা ইনর অবস্থা। আর ই হাস্তা হাফতার হাফতাও মনো কয় দিন ভালা আছে, গেছে কাইল তো আরো গরম আছলো মনো কয়। আইজকু 39 জানি না, গেছে কাইলকু আমার মনো নাই। আসলে আমি গেছে কাইল আছলাম মাটির তলে, এর লাগি আমি টেম্পারেচার দেখতাম পারছি না। দেখা জানি কত মানুষ। তো চলউক্কা আমরা আরো সামনেদি যাই। ই সাইডেদি একটু ঠাই মনো কয়, ই সাইডেদি হুরুত্তায় বেশি খেলাইরা। অউ দেখউক্কা একজন, একটা জিনিস দেখাই, অউ দেখউক্কা বেবি, খেসকি বেবি যেটারে কইন, অটাও লইয়া অই গেছে। আপনারা এবো যে যে আইছইন না, জানি না, অনকু আর দাওয়াত দিয়া লাভ নাই, কারণ অইলো বিকাল মনো অয় 3টা না 4টা অই গেছে আমরার ইউকে ইনো। তবুও চাইলে আইতা পারবা, কুনু সমস্যা নাই, ইতা তো সবটা মাগনা। ওকে। আর কে কই থাকি দেখরা, প্লিজ আমরারে জানাইবা। আমি চেষ্টা করমু, যেরা কমেন্ট অনেকটা লেখরা, আসলে সকলতা পড়ার আমার গেছে ইনো অবস্থা তেমন ভালা নায়। আমি পড়মু কমেন্ট, যেরা যেরা লেখবা, জগন্নাথপুর থাকি দেখরা, শ্রীমঙ্গল থাকি দেখরা, সিলেট থাকি দেখরা, এরপরে কুমিল্লা থাকি দেখরা, এরপরে কিতা নোয়াখালী থাকি দেখরা, মানে এই ধরনর যেরা যেরা, আমি একটা জাম মারমু, চিন্তা করবা না। জাম মারছি, একটু গুছা থাকি আমি পড়ছি এর লাগি। আসলে আমার বেশি গরম লাগি যার তো আস্তে আস্তে, অবস্থা খুব বেশি খারাপ।